อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดออกอากาศหื้อญาติโยมศรัทธาได้ฮับฟังกั๋น บ่เต้าแต่นั้นก็ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังและฮับชม ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าบ้านนอก ติตะสิโป วัดศรีรัตนมงคลร่องยาว เฟซบุ๊กของคลื่นเพื่อการศึกษาพระพุทธศาสนาวัดฝายหิน แล้วก็หลายๆ เฟซบุ๊กเนาะ ตี้ญาติธรรมได้ฟังตางโทรศัพท์มือถือ แล้วก็กดแชร์ กดไลก์ หื้อก๋ำลังใจ๋เผยแผ่ธรรมสู่ญาติธรรมร่วมกั๋นในเวลานี้ รายการนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมแบบปื๊นเมืองเหนือ มาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋นเป๋นประจ๋ำ กู้วันกู้วันกู้เจ๊า ส่วนปี้น้องตี้ฟังจากสัญญาณวัดพระแก้วเจียงฮาย ก็ฟังกั๋นยามค่ำยามแลง ตั้งแต่เวลาประมาณทุ่มเกิ่งเถิง 2 ทุ่ม ต้องขออนุโมทนาขอบคุณเน่อกับทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟัง ทั้งจากสถานีวิทยุ ทั้งจากตาง โทรศัพท์ ตางเฟซบุ๊ก เฟซไลฟ์ และได้หื้อก๋ำลังใจ๋ ได้โทรศัพท์เข้ามาร่วมในรายก๋าน ตางต๊ายรายก๋านก็ดี ขอขอบคุณอนุโมทนากับทุกท่านมา ณ โอกาสนี้ตวย วันนี้อากาศสดชื่นแจ่มใสเย็นสบาย ท้องฟ้าครึ้มๆ ก็อาจจะมีฟ้ามีฝนตกอยู่ หรือตะคืนตี้ผ่านมาก็อาจจะมีหลายตี้หลายแห่งตี้ฝนตก ก็สร้างความชุ่มฉ่ำจุ่มเย็น วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ ตื่นมามีลมหายใจ๋อยู่ แสดงว่าเฮายังมีบุญอยู่ ก็ต่อสู้กั๋นต่อไป สู้ในหน้าตี้ก๋านงาน สู้ในก๋านดำเนินชีวิต ตี้สำคัญนั้นก็อย่าได้ละเลย น้อมนำเอาหลักธรรมกำสอนมาประพฤติปฏิบัติ โดยก๋านมีศีลมีธรรม มีสติ มีสัมปชัญญะ ก๋ำกับต๋น ก๋ำกับตั๋วอยู่ตลอดเวลา ก็จะนำปาหื้อผ่านป๊นวิกฤตปัญหาต่างๆ ไปได้ และในช่วงนี้ โรคระบาดก็ยังมีอยู่ ก็พยายามจะไปฟั่ง ป่อยปละละเลยในด้านก๋านดูแลสุขภาพเน่อ ใส่หน้ากาก ล้างมือ ดูแลสุขอนามัยเฮา เปื้อป้องกั๋นโรคภัยไข้เจ็บ ก็จะนำพาหื้อเฮามีความสุขภาพจิต สุขภาพก๋าย เฮาอยู่ดีมีสุขเน่อ วันนี้ก็จะได้ฟังธรรมเตสนาปื๊นเมืองเหนือต่อจากวันก่อนในเรื่องหมูหิน ซึ่งบางต๋นบางองค์เปิ้นก็เตสน์ไปได้เป๋นเจ็ดแปดต๋อนแปดผูกละ บางตี้ก็ก่ำลังเริ่ม เพราะว่าปี๋นี้ก็หลายวัดหลายวา หลายรูปหลายองค์ก็ได้นำมาเตสน์ หื้อญาติโยมได้ฮับฟังกั๋น ก็อย่างตี้ตุ๊ลุงได้บอกไป เถิงแม้นจะเป๋นเรื่องเดียว อย่างปอเฮาฟังเพลงน่ะเนาะ เพลงเดียว คนนึ่งนำมาฮ้อง คนนึ่งนำมาฮ้อง เนี่ย มันบ่เหมือนกั๋น เสียงอาจจะเหมือนกั๋นพ่อง ลีลาก๋านเตสน์พ่อง อะหยังต่างๆ เหล่าเนี้ย ก็ฟังไป ตี้สำคัญ ใผจะเตสน์ก็ต๋าม ฟังแล้วหื้อเฮาเก็บ แกะ ก๊อน ไก๊ เอาแก่นสาร น้อมนำไปประพฤติปฏิบัติ อันนี้แหละคือก๋านฟัง ประโยชน์ของก๋านฟัง ถ้าเฮาฟังเอาม่วนๆ แต่เฮาบ่ได้เก็บเอาแก่นสารสาระธรรม อันนั้นก็ประโยชนะมันได้บ่เต๋มตี้เน่อ ในต๋อนตี้แล้ว ผูกตี้สอง ตี้ได้เตสน์เตสนาจบลงไปนั้น ก็มาเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้มาโผดมาผาย ยังโพธิสัตว์เจ้า ตลอดจ๋นตังแม่ แล้วก็ตังอ้าย คือสามจีวิต นั่นก็คือแม่ แล้วก็คือจันตะเตวี แล้วก็สองปี้น้อง คือปรมาจารี แล้วก็ขัตติยวงศา ซึ่งเป๋นลูกของจันตะเตวี ตี้ป้อพญาพรหมทัตแห่งเมืองปาราณสี ได้สั่งหื้อนำไปลอยแป ไปใส่แปป่อยไหลน้ำ โดยก๋านตี้ถูกเมียน้อย หรือแม่น้า ก็คือกาไว ตี้ได้ใส่โต้ษใส่ต๋า หาเรื่องหาราว ยุแยงตะแคงรั่วปลุกปั่น ป้อพญาก็บ่ได้ใจ๊วิจารณญาณ บ่ได้ใจ๊หลักรัฐศาสตร์ หลักนิติศาสตร์ในก๋านพิจารณา เปิ้นมาอู้มาจ๋าอย่างน้อยก็เจื้อ มีความโทสะเกิดขึ้น ก็สั่งหื้อเอาหมู่เสนาอำมาตย์แป๋งแป แล้วก็เอาตึงสามจีวิตใส่แปไหลไป แต่โดยบุญบารมีตี้เปิ้นได้สร้างสมไว้ โดยเฉพาะโพธิสัตว์เจ้าบรมจารี เป๋นผู้ตี้บุญบารมีจะต้องมาโผดมาผายในโลกมนุษย์ เมื่อใส่เอาตึงสามจีวิตใส่แปไป แปก็ไหลน้ำไปต๋ามกระแสน้ำ กดเลี้ยวไปต๋ามแม่น้ำ ไปกระทบกระแทกกับก้อนหินโขดหิน กิ่งไม้กิ่งตอก จ๋นสุดท้ายก็ทนแฮงบ่ไหว แปก็แตกไป ตึงสามจีวิตก็ไปคนละตี้คนละตาง น้องก็ไปอยู่ติ้ง อ้ายก็ไปแหมติ้ง แม่ก็ไปอยู่ติ้ง โดยเฉพาะแล้วองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้ส่องฮู้เล็งหันด้วยบุญบารมี ก็ลงมาอุ้มเอาน้องหล้า ก็คือบรมจารี นำไปฝากกับป้อฤๅษี หื้อได้ดูแลได้เลี้ยง แล้วก็มอบตึงค้อนวิเศษ มอบตึงส้มป่อย เอาหื้อตึงป้อฤๅษี หื้อป้อฤๅษี อันนึ่งเอาหื้อป้อฤๅษีไว้อาบ อันนึ่งเอาปูก อันนึ่งเอาไว้หื้ออันขัตติยวงศา ส่วนขัตติยวงศาก็เปิ้นเอาใส่เฮือ แล้วก็เอาไปไว้ตี้ป้อพญาเจ้าเมืองมัตตราช ซึ่งบ่มีลูก เอาไปหื้อเป๋นลูกเป๋นเต้า ส่วนแม่ก็เศรษฐีตกอับ เศรษฐีผาน เศรษฐีตกอับ ได้เอาไปเลี้ยงไปดูแลเป๋นลูกเป๋นเต้า ย้อนกล่าวเถิงขัตติยวงศา หลังจากตี้ป้อพญาเจ้าเมืองเปิ้นบ่มีลูกบ่มีเต้า เปิ้นใค่ได้ก็ขอองค์อมรินทร์พระอินทร์เจ้าฟ้าก็เอามาปั๋นหื้อ โดยใส่เฮือมาหื้อ และต๋อนนี้ก็ได้นำไปสู่บ้านสู่เมือง จุบเลี้ยง แล้วก็จะยกหื้อเป๋นเจ้าบ้านเจ้าเมือง สืบบ้านแตนเมืองไป คือตี้เมืองป้อต๊าวมัตตราช พญามัตตราช บรมโพธิสัตว์ ตางขัตติยวงศาก็มากึ๊ดเถิง เออ น้องเฮาโล แม่เฮาโล จะเป๋นจาใด เป๋นต๋ายฮ้ายดีจาใดก็บ่ฮู้ ก็เลยกึ๊ดไปก็น้ำต๋าไหลไห้ฮ่ำฮ้องไป แต่ว่าเตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาหมดแล้วก็จบในผูกตี้สอง วันนี้ก็ฟังกั๋นต่อในผูกถ้วนตี้สาม ต๋อนตี้นึ่ง เรื่องหมูหิน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย นิยายนี้จักกล่าวเถิงต้านเต๊าพรหมทัตราจา มีโกธาหยาบจ๊า มักใคร่ฆ่ายังสุปิยะ และสุจิตตะ คุณใหญ่อันฮักษานางหน่อไทยจันตะเตวี ว่าเขาบ่ดีกดเลว กั๋นกอดเกี่ยวเมีย กั๋นกอดเกี่ยวเมียกู เขาเป๋นศัตรูตั๋วกา กูจักฆ่าหื้อต๋าย ควรจะแลว่าอั้นแล้วก็เรียกพวกแคล้วคนหาญ มีประมาณ 100 คนเป๋นขนาด เต๊าก็ปงวาดอาชญา ว่าดูราคนหาญเหย มวลหมู่โยธา มวลหมู่สูจุ่งไปเป๋นกู้กับสุทธะและสุนันทะคุณใหญ่ไปยัง เอาหื้อได้ยังสุปิยะและสุจิตตะอาธรรม แล้วนำมาสู่ตี้อยู่เต๊าบัดเดี๋ยวนี้แด่เต๊อะ ตี้นั้นสุทธะและสุนันทะผู้บาปพร้อมอำมาตย์หมู่โยธาถือผาลา กับดาบตังหมอกนาฏและปืนไฟ เอากั๋นไล่ไปสู่ยังตี้อยู่แห่งสุปิยะและสุจิตตะตังสอง ก็มีแล ส่วนสุปิยะอำมาตย์ก็ขวาดฮู้สัญญา จึงเรียกเอาสุจิตตะมาแนบข้างแล้วกล่าวต้านกำไป ว่าสูไล่กั๋นมามวลมาก หากประโยชน์โดยอันใดนั้นจา ตี้นั้น โยธาหารต้านกล่าวว่า บัดนี้เต้าองค์คำ หื้อตู๋นำสูเจ้าตังสองไปสู่ยังตี้อยู่เต้าบัดเดี๋ยวนี้แล ว่าอั้น ตี้นั้นสุปิยะและสุจิตตะอำมาตย์ก็สวาดอาคม ตบมือต๋นสามคาบ หมู่อำมาตย์ก็สะดุ้งกั๋ว มีตั๋วติ่ง มีตั๋วติ่งบ่ได้ ลวดเป๋นใบ้จุคนคน สุปิยะก็ลงเฮือนต๋นไปสู่ยังตี้อยู่หมู่เสนา มีโกธาเกียรติใหญ่ กำคอกอกใส่ก๋างหัว กำมะกอกใส่ก๋างหัว และคนและกำจุผู้ แล้วปอกสู่คืนเฮือนต๋นก็มีหั้นแลนา ส่วนว่าพวกข้าคนนั้นและเสนา ก็เอากั๋นคืนมาขาบไหว้ยังพระญาไทยราชา เต๊าจึงโกธามาดไหม้ว่าเขาสองคน นั้นไส้สวกสหายหลาย กั๋นเขาบ่ต๋ายก็บ่แล้ว จึงบอกหื้ออำมาตย์แก้วและเสนา เอากั๋นอาบยาคง ขามดาบ ขามสินาฏและปืนยา พ่องก็สักขาเถิงน่อง พ่องก็สักยิ้วกองกุมงม พ่องก็สักเป๋นหยุมฮิมปาก พ่องก็สักหน้าเกี้ยวสองขา ถ้าเขาเต้าจ๋าแข่งแต่ปาก ตี้แต๊หากยันเหมือนกา อันว่าพญาต๋นผาบดาวก็หื้อเป่าตั๋วเวียงใจ๋ว่า แต่นี้ไป 7 วันไปหน้า เฮาจักฆ่าฟันกั๋น แล้วก็ปั๋นราชสารแก่คนใจ๊ รีบจะใจ๋ไปบอกแก่สุปิยะกับสุจิตตะอำมาตย์ตังสองก็มีหั้นแลนา อันว่าสุปิยะและสุจิตตะอำมาตย์เป๋นเจื๊อจ้าดคนดี มีคาถาดีหลายเผ่า เจ้นปู่เฒ่าต๋านาย ยาดีหลายสักใส่ ลายพับไขว่ตังตั๋ว บ่ยานกั๋วแต่หอกดาบ เกยได้ผาบสงครามมา จึงแต่งดาเครื่องเสิกไว้ท่า แล้วแต้มหนังสือต้าตังเมืองว่า คนใดเคืองใจ๋บ่จอบประกอบโดยแต่งก๋าน ก็จักหันกูฟันพยาบาปกับอำมาตย์อธรรม แม่นคนใดยังเป๋นฝ่ายพยาบาป กูจักผาบตัดหัว แม่นคนใดกลัว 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 แม้นคนใดกลัวห้องเนืองนาน จ๊างไปปันดูอาจ ม้าห้างเครื่องขาดเตรียมอ่าน เศษอาหารขึ้นขี่ พ่องก็เป่าปี่ตี๋กลอง โยธาน้องอาอืด ปอมืดกุมปาลา สุปิยะไปตังหน้า สุจิตตะกว่าจอมหลัง อามอกดังบ่ขาด ตังสินาฏและปืนไฟ เอากั๋นไปละลัง หยุดพักยั้งหิมสนาม ก็มีหั้นแลนา ฝ่ายสุทธะและสุนันทะ ผู้ใบ้อำมาตย์ใหญ่สองคน ก็เอารีบปนแฮ้งออก ยิมอกหลอก ตุ้มตุ้ม ตี๋ก๋องกุม ข่มขู่ ตั้งทัพอยู่ไพร่มาน ปานดั่งสุทธะอำมาตย์ก็ขี่จ๊างตั๋วอาจยิงมา สุปิยะก็ยิงกว่า บ่ฮู้ว่ากูเมือง หูตันเผิงหมอกออก เหือถือดาบหอกไล่แตงฟัน คนจะกั๋นต๋ายไขว้นับอันได้หลายคน จ๋นต๋าวันลงค่ำลา จิ่งปอกหน้ามาทัพไพร่มันก็มีแล รัตติยากั๋นคืนนั้น ดารุ่งสายฟ้าปุ้งขึ้นมา หมู่โยธาขึ้นขี่จ๊าง ขอเกี่ยวง้างสับหัว เสนาหนัวเล่นนะแล่นไล่ จิมอกใหญ่ยิงกั๋น มืดมัวควันทั่วฟ้า ปอผ่อหน้าบ่หันกั๋น จ๊างม้าหันต๋ายมาก คนก็หากต๋ายก๋อง เลือดไหลนองทั่วดาว คนเยือกเย้าผับเมือง ละหอเฮือนไว้ปางเป่า ละเมียและลูกเต้าไว้หมองดาย ละงัวควายต๋ายเต้า เหตุพญาง่าวเสียสูม เถิงวันลุนแถมเล่า ยกหมู่เข้าแตงฟัน หันสุนันทะมาไกล สุจิตตะปุ้งหอกใส่ปักอก สุนันทะตกจากจ๊าง ลวดมวยม้างจีวัง สุทธะหันหกใส่หอกดาบไล่ฟันแตง ตุ๊กคนแรงบ่ยาน ป๋ายหอกทานปอหัก ดาบฟันฟักบ่เข้า หากเป๋นครูเก๊าเหมือนกั๋น สุทธะพันมาไกล สุปิยะไล่เลยแตง สองคนแข่งขนาด หอกดาบบ่ถามหา ยามจะต๋าจักขาด สุทธะอำมาตย์ก็ปราดเต้า นอนหงาย สุปิยะกำหอกพาย เข้าใส่เสียบอกไว้กับดิน ลวดบ่ติ๋งกระด้าง จิตขาดม้างมรณา คนปาลาบาปใบ้ ก็ได้ไปไหม้ในอเวจี ก็มีหั้นแลนา อันว่าโยธาและไพร่ฟ้า หันหัวหน้าต๋ายไป เขามีใจ๋แตกฟุ้ง ลวดสะดุ้งหกหนี ละขอนผีก๋องไขว่ เหมือนขอนไห้เจ้าดอย แม่หนูปอลอยน้ำเลือด บ่แห้งเหือดสักวัน แฮงก๋าหาญต๋อมไต่ สับกาบใส่หูต๋า แมงวันมาละลึงเหม็นสาบตึง ทั่วตังเมืองก็มีหั้นแลนา อันว่าสุปิยะและสุจิตตะอำมาตย์ ก็ขี่จ๊างตั๋วอาจงามต๋า แล้วบอกแก่โยธา และไพร่ฟ้าว่าแต่นี้ไปหน้า 7 วัน หื้อเอากั๋นมาเล่นมหรสพปางใหญ่ หื้อถ้วนไขว้ 7 วันแด่เต๊อะนา ว่าอั้นแล้วก็เข้าเมือสู่ยังตี้อยู่แห่งต๋น ต๋นจุคนคนก็มีหั้นแล กั๋นเถิง 7 วันมา จุฮอดลี้ปูนขอดกั๋นมา อุ้มหลานปาลูกเต้า พ่องสวกเต้า พ่องจูงแขนมาตักแดน มาตุ๊กแดนกัดกั้งเอากั๋นเต๋มตาง เป๋นมหาปางยกใหญ่ต๋ามมักใฝ่เล่นนานา พ่องเล่นหมากสะกาลูกใหญ่ หมากรุกใส่ขาเข้าแป๋ง พ่องเล่นแสงต๋าแปด เสือไก่แวดกิ๋นกั๋น มหรสพนั้นอดเอาดังตั๋วเต้าปาลา พ่องก็มาขับลำนำฟ้อนเต้น พ่องก็เล่นหกกะโหลง บ่าวสาวทะโลงเครื่องยอง ไม้ต๋าต้องเล็งกั๋น คนมาลังตันก็มา กิ๋นแต่เหล้าหมู่คนเฒ่านั่งฟังซอ บ่าวสอปอจ้างจ้อย เด็กอ่อนน้อยเล่นเลย แล่นเลยกั๋น กองกองนั้นบ่ขาดตราบได้ 7 วันก็มีหั้นแลนา กั๋น 7 วันเมียนแล้ว อำมาตย์แก้วสุปิยะคนใหญ่ก็กล่าวแก่ไพร่และเสนาโยธา ว่าดูราเปื้อนตังหลายเหย มวลหมู่เฮาอยู่นี้ยินยากหัวใจ๋ เฮาบ่ใคร่หันหน้าแห่งพญาเจ้าฟ้าต๋นผาบปุรี เฮาจักหนีไปอยู่ต่างดาว หิมแคว้นต้าวเมืองจ๋ำปา หิมกงกาน้ำใหญ่ ผักไม้หากนำนา ไฮ่นามีมากกว้าง เฮาจักไปอยู่สังบัดเดี่ยว ว่าอั้นแล้ว สุปิยะแก้วคนหาญก็ยกนิทานมากล่าวแก่เฒ่าเฒ่าญิงจาย ว่าดูราเปื้อนตังหลาย ในกาละเมื่อก่อน เจ้นปู่หม่อนสอนมา ว่าเว้นล้อหื้อเว้น 5 ศอก เว้นม้าออก 10 แขน เว้นจ๊างแดน 20 ศอก เว้นคนใบ้หื้อออกเสียเมือง บ่มีจ๊อนเคืองใจ๋เมื่อกิ๋นแก๋ง บ่มีเมียแปงเคืองใจ๋เมื่อหนาวไข้ อยู่กับคนใบ้เคืองใจ๋จุวันยามจะแลนา เฮาจักออกจากปาลา ไปอยู่แดนเมืองจ๋ำปาดักเงียบ เหมือนดังเขียดอยู่ในฮูนั้นแลเปื้อนเหย คนอันคนตังหลายเขาก็ขายครัวเฮือนและเป็ดไก่เมียดครัวไว้ดูดี ฝูงญิงมีลูกน้อยเอาเจื้อกห้อยตางหลัง ฝูงคนยังแก่เฒ่าก็สวกเต๊าเตียวตาง เสียงผางลางมีก้อง จ๊างม้าฮ้องและงัวควาย พ่องหาบก๋วยหวาย พ่องสะปาย ปกผ้าไปเป๋นต้าแต๊ดีหลี หมูหมามีบ่ไว้ เป็ดไก่ใส่ก๋วยซอง เมืองปอมองมนเศร้า เหตุพญาเจ้าบ่อยู่ต๋ามธรรม คนไปนำไหลหลังต่อเต้าฝั่งกงกา จึงแป๋งศาลาพักยางอยู่ตี้หั้น เอาแห่งก็มีหั้นแลนา อะถะ ในกาละนั้น อันว่าสุปิยะและสุจิตตะขุนใหญ่ก็กล่าวแก่ไพร่ฟ้าและโยธา ว่าดูราเปื้อนตังหลายเหย เฮาจักแย้งตี้นี่ 10 วัน จุ่งจวนกั๋นแป๋งแปใหญ่ นับหื้อได้ 5,000 อย่าขาด เฮาจักกล้ากล้าต๋ามวิสัยน้ำกว้างสู่ต้าตางเมืองจ๋ำปาจะแลนา อันว่าไพร่ฟ้าและเสนาก็เอากั๋นมาแป๋งแปใหญ่ เมี้ยนแล้วใส่งัวควาย จ๊างม้าหลายเป๋นถ้อย คนใหญ่น้อยญิงจาย เข้าของหลายจุเยื่อง ตังเครื่องใจ๊นานา ตังหมูหมาเป็ดไก่ โละใส่เสี้ยงในแปแลนา ส่วนสุปิยะและสุจิตตะอำมาตย์ก็หื้อเอาค้อนฟาดก๋องใจ๋ดังไปไก๋บ่ไก๋ จุคนใฝ่จมบาน ฝูงจ๊างสารฮ้องแสน ม้าหิแห่นเนืองนัน แล้วก็เอากั๋นลงสู่ตุ๊กผู้กู้ญิงจาย แปเป๋นสายไหลล่อง 7 วันป่องจ๋ำปา เอากั๋นมาจอดตั้ง หยุดจอดยังตี้ฝั่งกงกา ก็มีหั้นแลนา เถิงวันลูนรุ่งเจ๊า อำมาตย์เฒ่าสองคน ก็เตียวหนไปก่อนหน้า ฝูงไพร่ฟ้ากว่าจอมหลัง ไปเถิงยังตี้อยู่ตุ๊กผู้กู้เจยจม ดินอุดมระรื่น ปูนดีจื้นเจยบาน ก็มีหั้นแลนา อันว่าไพร่ฟ้าและเสนา เอากั๋นมาเป๋นตื้อ แป๋งเฮือนหื้อสุปิยะและสุจิตตะขุนใหญ่ เปื้อหื้อได้อยู่เป๋นนาย ส่วนคนตังหลายก็แป๋งเฮือนยายเป๋นถ้อย หลังใหญ่น้อยต๋ามเปิงใจ๋ ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หมูหินผูกถ้วนตี้สาม ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังพระธรรมเตสนาปื้นเมืองเหนือ เรื่องหมูหินผูกถ้วนตี้สาม จบปริปุณณังไป วันพูกก็จะขึ้นผูกตี้สี่ ในต๋อนนี้เรื่องราวในบ้านในเมือง หลังจากตี้ป้อพญาพรหมทัต พญาบาปใบ้ไร้ผญา มีแต่เรื่องแต่ราวเกิดขึ้น นับตั้งแต่ฟังกำเมียน้อยใส่ไข้ใส่ความ ฮ่วมกับอำมาตย์ตึงสอง ก็คือสุทธะอำมาตย์ และก็สุนันทะอำมาตย์ อันเป๋นกู้หูสมฮู้ฮ่วมคิดกั๋น หลังจากตี้ก๋ำจัด หรือว่าหลังจากตี้นำปาเอาโพธิสัตว์เจ้า ตึงแม่ ตึงอ้าย ป้นบ้านป้นเมือง ใส่แปไหลไป สุดท้ายก็จะหันปิ๊กมาก๋ำจัดสุปิยะกับสุจิตตะ สองอำมาตย์ หื้อป้นบ้านป้นเมือง ก็สั่งหื้อเสนาอำมาตย์ไปก๋ำจัดไปฆ่าเปิ้น สุดท้ายโดยบุญบารมีสู้บ่ได้ สุปิยะกับสุจิตตะก็ก๋ำจัด เสนาอำมาตย์ตังหลาย หมู่ตี้คิดคดทรยศได้ แล้วจากนั้นก็รวบรวมไพร่ฟ้า ว่า เออ อยู่ไปบ้านในเมืองเฮานี่ ข้าบ่ใค่อยู่ละ พญาเจ้าเมืองก็ง่าวใบ้ บ่ฮู้เรื่อง บ่ฮู้ราว บ้านเมืองก็มีแต่ตกอับตกโจ๋รไปติ๊กๆ เฮาจะไปตังหน้า เอาเมืองตังหน้าเป๋นไปถ้าจะดี ก็เลยจวนกั๋น ออกบ้านออกเมือง ใผจะไปตวยก็ไป ใผจะอยู่ก็ต๋ามใจ๋ ปรากฏว่าจาวบ้านจาวเมืองหันคอยต๋าม กับสุปิยะอำมาตย์ สุจิตตะอำมาตย์ ปากั๋นละบ้านละเมือง ออกจากเมืองปาราณสี ปู๊นจะปากั๋นไปเมืองจ๋ำป๋า แล้วจากนั้นก็นำปากั๋นไป จ๋นบัดนี้ปู๊นละไปเถิงตี้เมืองจ๋ำป๋า แล้วก็ก่ำลังปกแป๋งตี้พักตี้จอดตี้ย้างอยู่ เรื่องราวจะเป๋นจาใดก็ก้อยติดต๋ามฟังกั๋นเน่อ ก่ำลังได้สองสามผูกอยู่ ค้างแหมหลายต๋อนหลายผูกอยู่เน่อ ก็ก้อยเตสน์ไปเตสนาไป วันนี้ก็ขอป๋งวางไว้แต่เพียงเต้าอี้ วันพูกก้อยฟังต่อในเรื่องของหมูหิน วันนี้ก่อนตี้จะได้อู้ได้จ๋าเปิดหน้าไมค์หื้อกับญาติธรรมญาติโยมตังหลายเน่อ ก็จะไปลืมกั๋นเน่อ ใก้เข้ามาแล้ว อะหยังตุ๊ลุง งานหยังใก้เข้ามา ก็งานตี้เฮาจะหล่อพระเจ้าทองคำ นับจากวันนี้ไปเถิงวันงาน ก็เหลือเวลาแถม 28 วัน บ่เถิงเดือนละ เหลือแหม 28 วัน วันเสาร์ตี้ 22 เดือนสิงหาคม คือเดือนหน้านี้ ก็จะเป๋นงานทำพิธีหล่อสารูปพระเจ้าทองคำ พระสิงห์คำ แล้วก็งานอายุวัฒนมงคลครบรอบวันเกิดตุ๊ลุงเน่อ ขอน้อมเอิญเจิญจวนสาธุชนญาติโยมทุกท่านได้มาร่วมโมทนา ฮ่วมบุญกุศล ฮ่วมสืบโหราจะต๋าตวยกั๋นเน่อ ท่านผู้ใดจะมากาจะได้กาก็โทรศัพท์แจ้งเข้ามา แล้วก็ใผผู้ใดจะมีเจตนาร่วมบุญกุศล มุทิตาสักการะ จะฮ่วมเป๋นเจ้าภาพ ต้นเงินต้นทองต้นเพชร สังฆตาน โฮงตาน หรือร่วมบริจาคต๋ามจิตเจตนา ก็แจ้งเข้ามาได้ วันตี้ 21 22 สิงหาคม ก็จะเถิงวันงานแล้ว ขอน้อมเอิญเจิญจวนทุกท่านเน่อ ก็รายจื้อรายนามตุ๊ลุงก็ประกาศหื้อไปเถิงวันเถิงวัน ต้านตี้ร่วมโมทนาบุญ แล้วก็ส่วนต้านตี้เถิงเวลาก็เจิญเน่อ ใผบ่ติดขัดอันใดก็มาฮ่วมกั๋นได้ วันนี้ใผจะอู้ จะจ๋า จะเอ่ย จะรายงานตั๋วกับตุ๊ลุง ฟังอยู่ตี้ไหนตางใด มีหยังจะอู้จะจ๋า เข้ามาได้เน่อ 081 786 540 081 786 540 แต่ว่าขอขอบคุณเน่อ กับโยมแม่บัวคำ กำปูคา ได้โมทนาร่วม เป๋นเจ้าภาพน้ำดื่มแหม 20 แพ็ค หลังจากตี้ได้ร่วมบริจาคปัจจัยมาก่อน แต่ว่าเพิ่มเติมมา ก็ขอบคุณอนุโมทนาบุญตวย ตุ๊ลุงว่าจะถวายตานปี๋นี้จะตานออด ออดตี้เปิ้นกดนะ เวลาญาติโยมไปวัดไปวา เตื้ออันฮ้องหาตุ๊เจ้าบ่ปะ เปิ้นจะเอาติดไว้ มีหยังกดออดนี่นะ ก็ได้ติดต่อ เดี๋ยวเน่อ เจริญปอนแม่ครู ไหว้สาเจ้า ฟังอยู่นะเจ้า เออ เจริญปอน ขอบคุณเน่อ เจ้า อ้าว เจริญปอน สายต่อไป ฮัลโหล นมัสการเจ้า เออ โอ้ เสียงไก่น้อย เสียงไก่ขันซาวว่าใด เออ ฟังต้านพระครูอยู่นะเจ้า ใผอยู่ตางใด อ๋อ อันสกุณาดาวตากฟังอยู่แม่แตงเจ้า สกุณาดาวตาก เจ้า ตากดาวกะ อันดาวตากเจ้า ตากดาวนะเจ้า เออ เอาดาวตากแล้วล่ะ เก็บแล้วเนาะ ยัง ตะคืนเอาตาก เก็บแล้ว เดี๋ยวนี้เก็บหมดแล้วเนาะ เจ้า เก็บแล้วเจ้า ตะวันจะออกแล้วเจ้า เออ แล้วก็มาเลี้ยงไก่ต่อ ฟังต้านอยู่นะเจ้า เออ เป๋นก๋ำลังใจ๋หื้อต้าน สาธุ อนุโมทนาเน่อ ฮะ ต้านเจ้า ถ้าอย่างใดจะโทรหาต้านหลังไมค์ คืออยากจะฮอมตี้ต้านสร้างพระวันตี้ 22 สิงหานะเจ้า เออ โมทนาสาธุเน่อ พอดีวันตี้ 22 ก็เป๋นวันคล้ายวันเกิดของข้าเจ้าพอดีนะเจ้า เออ ดีละ ดีละ โมทนา เจ้า จะได้โทรหาต้านหลังไมค์นะเจ้า เจ้า เจริญปอนเน่อ ไหว้สาเจ้า เจ้า เจ้า โอ้ นามสกุลเปิ้นตากดาว ก่ำลังตากดาว เก็บ ตะวาตาก วันนี้เก็บ เก็บดาวแล้วก็มาเลี้ยงไก่ เสียงไก่เศร้า โยมปี้ ขอบคุณอนุโมทนาเน่อ ตะกี้อู้บ่ตันจบ มีใจ๋ใค่ตานสังฆตานหื้อตุ๊เจ้า คือจะซื้อออด ออดไร้สาย บ่ต้องไปติดตั้งสายนะ เดี๋ยวมันมีโลดในเว็บนะอย่างฮะ เสียบเต้าแล้วก็กด ก็เวลามีงานศรัทธาเฮาไปเตื้อตุ๊เจ้าเปิ้นพักกาเปิ้นทำธุระตางใน เฮากดออดน้องเน่ง น้องเน่ง อ่ะ มันก็จะได้ยิน บ่ต้องได้ไปเอิ้นไปฮ้อง ก็มีใจ๋อยู่นะ ถ้ามีเจ้าภาพร่วมก็จะตาน ถ้าบ่มีเจ้าภาพก็เป๋นอย่างอื่น แต่ว่าได้โทรเช็คราคา ตั๋วนึ่งตกชุดนึ่งนี่เต๊อะ ชุดละ 500 บาท ถ้าใจ๊ประมาณ 60 อ่ะ 30,000 ก็เลยบอกบุญไปหั้นน่ะ เผื่อมีใผจะร่วมเป๋นเจ้าภาพสังฆตานตี้จะตานวันหล่อพระ กับ อันนี้เฉพาะสังฆตานบ่าเน่อ บ่ใจ้ยอดมันนะ สังฆตานของตานน่ะ ตี้เฮาจะมาตานวันเกิดนี่ ชุดละ 500 500 ใค่ได้สัก 50 ชุด เพราะเฮานิมนต์ตุ๊เจ้าประมาณ 60 ชุดนี่เต๊อะ เฮานิมนต์ตุ๊เจ้าตึงหมดประมาณ 59 อายุตุ๊ลุง 57 ก็เลยเอาเผื่อเป๋น 59 60 ตึงปู่จ๋ารย์ ใผจะร่วมเป๋นเจ้าภาพเน่อ ตั๋วละ 500 บาท สังฆตานตี้จะตานตุ๊เจ้า ก็แจ้งความจ๋ำนงมาได้ ถ้าได้ครบก็ดี มันได้ครบก็เฮาก็เปลี่ยนเป๋นอย่างอื่น ก็แจ้งไปหั้นน่ะ เผื่อศรัทธาใค่ตาน มันเป๋นจาใดตุ๊ลุง ออดนี่กู้เตื้อเฮาต้องเดินสายไฟอะ เดินสายไฟระยงระยาง แต่บ่าเดี่ยวมันเทคโนโลยีมันตันสมัย เอาเสียบเต้าเสียบปลั๊กไว้หื้อตวง แหมตวงก็เอาติดไว้หน้าห้อง เวลาใผไปใผมา เตื้อ บ่าเดี่ยวนี้อย่างว่านะ เปิดห้องละไว้ก็บ่ได้นะ โอ้ สะปะ คนดีก็มี คนฮ้ายก็นัก เปิ้นก็ล็อกประตู๋ เตื้อเปิ้นอยู่ตางใน เฮาก็กดออด เปิ้นก็จะได้ออกมาผ่อ มันเป๋นเทคโนโลยีใหม่ ฉะนั้นใผจะร่วมเน่อ ใผจะแจ้ง ใผจะฮ่วมเป๋นเจ้าภาพงาน เอาเป๋นสังฆตาน งานหล่อพระเจ้า แล้วก็วันเกิดตุ๊ลุง ต้องก๋านประมาณ 60 ท่าน 60 ตั๋ว ใผจะร่วมก็เจริญปอนเน่อ ตั๋วละ 500 บาท เฮาจะได้ถวายกับพระสงฆ์องค์ข้าเจ้าตี้นิมนต์มาตวย ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ โอ้ แต่ว่าวันปุ๊ดกับวันเสาร์นี่หลาย ปี้น้องตางน่าน ตางเวียงป่าเป้า แหม ถ้าวันนั้นหลาย ปี้น้องเจียงใหม่ก็กั๋ว กั๋วเปิ้นแซงคิว อี้ลอ โละ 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 หันแต่ว่า วันนี้มีแค่สองสาย หายแซบหมด ดักปิ้ง เออ นับวันเปิ้นก็ถ้าจะก้ายกั๋นไปติ๊กๆ เนาะ วันนี้มีแม่ครูเหรียญทองเหียสาย กับโยมจากตาง อะหยัง แม่ริม แม่แตงเหียสาย นอกนั้นหายแซบ ดักปิ้ง บินบอย ถ้าวันเสาร์วันติ๊ดนี่หลาย วันเสาร์กับวันปุ๊ดนี่ แต่ว่าได้ยินก็โละ โละ ละ ละ อันนะม่วน ตุ๊ลุงก็พยายามเลทเวลาไว้ตางต๊ายประมาณสัก 10 นาที เพื่ออู้เอยอู้จ๋าสรุปธรรม นอกนั้นก็เปิดหน้าไมค์หื้อได้อู้ได้จ๋า ถ้ามีก็อู้ก็โทรเข้ามาเน่อ 081 783 6540 ใผจะอู้ตวยก็โทรเข้ามา ใผจะร่วมบุญด้วยก็โทรเข้ามา วันนี้ใผอยู่ตี้ไหนตางใดพ่อง ฝนตกตี้ไหนพ่อง โทรศัพท์เข้ามารายงานตั๋ว วันเวลาก็เวยเนาะ ญาติโยมตังหลาย เผลอแป๊บๆ เดียวก็เดี๋ยวก็หมดเวลา เผลอแป๊บเดียวก็เดี๋ยวก็เจ๊า ก็เดี๋ยวก็ค่ำ ก็เดี๋ยวก็มืดละ เจริญปอน จากตี้ไหน ฟังอยู่เนาะเจ้า ขอบคุณ อนุโมทนาบุญเน่อ สาธุ อนุโมทนาเน่อ จากสะหลวงแม่ริม ฟังตึงวัน ขอบคุณ ขอบคุณ มีเวลาก็ฟังไป บ่มีเวลาก็บ่เป๋นหยังเน่อ ก๋านฟังน้ำฟังธรรม ชำระจิตใจ๋หื้อเบิกบานแจ่มใส เจริญปอน จากตี้ไหนตางใด จ้ะ ดอยสะแกง สบเปิงเจ้า ว่า ฟังอยู่เน่อ ฟังตึงวันนะ ดีละ โมทนา เจ้า สาธุ ม่วนดีเจ้า ฟังคำธรรม สาธุ อนุโมทนาเน่อ เจ้า จากดอยสะแกง ดอยบ่าหงาย ดอยบ่าคว่ำ ดอยสะแกง ดอยสะแกงปะทะกับดอยสะเก็ดเนาะ เจริญปอน ฮัลโหล เจริญปอน ว่าจะใด ดักปิ้ง ปิดเน่อ สามโหล บ่หือบ่อือหยังสักอย่าง โทรแล้วถ้าฮัลโหลก็ตอบตวยเน่อ อ้าว โทรเข้ามาใหม่ 0817836540 เหลือเวลาแถม 5 นาที หมดเวลาก็ไป คนตี้คนตาง ก๋านใผก๋านมัน ต๋อนนี้เปิดหน้าไมค์แหม 5 นาที ใผจะอู้จะจ๋ากับตุ๊ลุง เข้ามาเน่อ ดักปิ้งวีนบอยเนาะ กะนี้ตุ๊ลุงจะจัดรายก๋านกับวันปุ๊ดกับวันเสาร์เน่อ เดี๋ยวจะล่ำจะลาต้านอาจ๋ารย์พระครู จัด 2 วันปอละ วันหมู่นี้มันมีใผฟัง 7 วันมี 2 วัน มีกับวันปุ๊ดกับวันเสาร์ โทรศัพท์เข้าโละโละโละ ม่วน เย็นอกเย็นใจ๋ ได้อู้ได้เอ่ย อันนี้อู้คนเดียวแอบแอบ ผ่ออย่างผีบ้า ไม่มีใครโทรมา ไม่มีใครฟัง ต่อไปก็จาก 7 วัน คงจะเหลือ 2 วัน วันอื่นๆ ก็มอบถวายเวลาให้ตุ๊เจ้าต๋นอื่นเปิ้นมา ตุ๊ลุงอยู่ 104 มานี่ 20 กว่าปี๋ละ 10 กว่าปี๋ละ เกือบ 20 ปี๋แล้วกะ มาเริ่มใหม่ละ เปิ้นหื้อจะก้าย แจ้งมาก็ได้ยินเสียงแจ้ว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  อะหยังฮู้ ฟังละ ตุ๊ลุงอะ เปื่อนไปคนอื่นพ่องอี้บ่ฮู้เนาะ อัน ฮัลโหล อันนี้ตึงฟังตลอดอยู่ละ ไปหยังเพิ่งน้อย อาคารอะหยัง อ๋อ อนุโมทนาตวยเด้อ สาธุ อนุโมทนาเด้อ ขอบคุณโยมแม่ปานี หนองแต้น นี่เปิ้นฟังอยู่ตลอด ก็โทรมาหื้อก๋ำลังใจ๋ตลอด ก็ขอขอบคุณ อนุโมทนาตวย วันนี้เปิ้นจะไปงาน มีใผพ่องอยู่ตางใด จะอู้จะเอ่ยจะจ๋าก็เข้ามาเด้อ 0817836540 มีแล้วกะ มีสามสี่สายวันนี้ หายไป หายไป หายไปติ๊กๆ เนาะ เหลือเวลาเอา 2 นาทีสุดท้าย 6 โมง 55 นาที เอาหื้อเวลาแหม 2 นาที เดี๋ยว 3 นาทีคืนเวลาหื้อสถานี เพราะมันไม่มีใครอู้ อู้ไปคนเดียวก็หมดกำอู้ลอ ถ้าศรัทธาโทรเข้ามาอู้ตวยมันจะได้ต่อกั๋นไป อู้คนเดียวก็อู้ไปอู้ไปก็หมดกำอู้ จะไปลืม ไปละไปลืมเน่อ เดือนหน้านี้แล้ว เป๋นวันรวมญาติธรรม ใผว่างก็มาฮ่วมก๋านฮ่วมงานกั๋นเน่อ เออ มันก็มีหมู่เก่าๆ เนี่ยเนาะ เด็กหญิงจันทร์คำ เอา ว่าจาใด เออ จันทร์คำตึงฟัง จันทร์คำจะไปไหนนี่ จันทร์คำนั่งๆ นอนๆ อยู่บ้านลอ สิ้นปี๋ก่อนก้า ฮะ นึกว่าสิ้นปี๋ก็ดี เออ ขอบคุณอุ๊ยหม่อนเน่อ สาธุ อุ๊ยหม่อนจันทร์คำ แสงบุญ อ่ะ เจริญปอน สายต่อไป ฮัลโหล เออ จากไหน บ้านเกาะ เมาเกาะอยู่หั้นเนาะ เออ สาธุ อนุโมทนาเน่อ สาธุ บ้านเกาะดอยสะเก็ด ขอบคุณอนุโมทนา โทรเข้ามาหื้อก๋ำลังใจ๋ยามเจ๊า เอาแล้วเนาะ เหลือเวลาแถม 3 นาที อ่ะ ไม่เป็นไร ไม่มีใครอู้กับตุ๊ลุง ตุ๊ลุงก็หมดกำอู้ละ อ่ะ สามเวลา คืนเวลาหื้อสถานี อันก็ฟังดนตรีไป เพราะมันบ่มีใผโทรเข้ามาเนาะ เดี๋ยวก็ฟังดนตรีไป จ๋นหมดเวลาก็ลวดเข้าฟังข่าวเน่อ หมดเวลาละ ก็ถ้าจ่มแต๊ๆ ก็โทรมาหลาย ถ้าบ่จ่มก็ดักปิ้ง อ่ะ บ่ต้องโทรแล้วเน่อ เดี๋ยวตุ๊ลุงจะเปิดเพลงหื้อฟังเอา หมดกำอู้ หมดอันนี้ละ เหลือเวลาแถมหน้อย ฟังเพลง ก็เดี๋ยวก็ฟังข่าวต่อไปเน่อ ลวดอำนวยอวยปอน ล่ำลาศรัทธานาบุญก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ